5월 초 쿠팡 체험단으로 받은 화로대를 드디어 개봉했다. 설명서대로 조립하고 한쪽 구석에 놓고 미리 사둔 장작을 꺼내서 넣고 난생 처음 장작에 불을 붙이는데 왜 이렇게 안 되냐? 불장난도 아무나 하는 게 아니구나. 착화제 하나를 넣어서 다시 도전. 오, 이제 잘 붙었다. 고기랑 소세지랑 버섯들 굽고 텃밭에서 딴 상추 뜯어다가 맛있게 냠냠. 샐러드 상추는 약간 양상추 같은 식감이구나. 바로바로 뜯어서 먹으니 참 좋다. 야간에 불 피웠으면 불멍도 했을 텐데 그건 좀 아쉽지만 고구마도 호일에 싸서 군고구마 만들고 라면도 끓였다. 뭘 해먹어도 맛있는 것 같다. 다음번엔 한 번에 성공해야지. 오늘은 처음이라 우여곡절이 있었지만 나름대로 성공. 군고구마 3개 넣었는데 하나는 완전 석탄 되어버린 건 비밀.